నమస్కారం. మా మేసర్స్ ఇంజనీరింగ్ వర్క్స్ కోయంబత్తూర్ తమిళనాడు నుండి మాట్లాడాము. మనం వచ్చి ఆయిల్ మిషన్స్ అలా చేస్తుండేము. మా ఇరుము చెక్క, మాకు మిషన్, అరేక లీఫ్, వక్క ప్లేట్ మిషన్, పేపర్ ప్లేట్ మిషన్ இதெல்லாம் మనం మ్యానుఫ్యాక్చర్ చేస్తున్నాము. మన కంపెనీ ఎందుండి కోయంబత్తూర్ తమిళనాడున అన్నూరు నుండి లొకేట్ అయ్యింది. ఇప్పుడు మీరు చూసుకునే మిషన్స్ అలా వచ్చి ఇరుము చెక్క మిషన్. ఇనుము మిషన్ వచ్చి మీకు ఫుల్ అండ్ ఫుల్ எல்லாமே వచ్చి రోనిక ఇది ఇనుము నుండి இதுவுமே வச்சு மிக்க வேணும்னு దీనికి చెయ్యి చేతము మీరు సీడ్స్ மட்டும் వేస్తా చాలు అది ఆటోమేటిక్గా ఆయిల్ ఇందులో బయట వచ్చేసు. ఇదిని వచ్చి మీకు 15 kg 20 kg రెండు చేసుకుండేము. 15 కిలో 20 కిలో చేసుకుండేము. దీని మీరు ఎయిటెడ్ సీడ్స్ అలా వేయవచ్చు. అదెల్లా వేతింటే దీని ఆయిల్ దిగిన దొరికేసు. హ్యావెల్స్ మోటార్ దా మనం యూజ్ చేసిండేము. ఇందు వచ్చి మీరు మోటార్ వచ్చి మనకి రైట్ సైడ్ ఇచ్చినేమో మీకు లెఫ్ట్ సైడ్ కావాలంటారు మనం కస్టమైజబుల్గా కస్టమర్కి ఏటి మీకు విరుపమో ఉన్నా తర్వాత మనం చేసి చేయము. మీకు ఎలా వాళ్ళకి కావాలనో అలా వాళ్ళకిలా మనం చేర్చుకుండేము. இதுக்கப்புறம் మీరు చూసేది ఈ మిషన్ వచ్చి వుడెన్ మిషన్ ఫుల్ అండ్ ఫుల్ எல்லாமே வச்சு మీకు మాకుదా ఉంది. దీని వచ్చి ఇది రోనికి ఉండేది எல்லாமே வச்சு బయట డ్రమ్ மட்டும் స్టీల్ రోనికి వచ్చి ఇది எல்லாமே வச்சு ஃபுல்லுமே வுட் வாகை மாக்கு தான் మనం యూస్ చేసినాము. ఇది எல்லாமே வச்சு ఫుల్ వుడ్ దా వేసినాము. దీని 15 కిలో 20 కిలో ఉంది. మీకు వచ్చి ఎడం స్పేస్ వచ్చి మీకు కొంచెం చిన్నది దొరకు దీత పెట్టంగా ఈజీగా ఉండు. లేడీస్ వచ్చి దిగిన ఈజీగా ఆపరేట్ చేయవచ్చు. దీత ఫుల్ అండ్ ఫుల్ మోటార్ గీర్ బాక్స్ எல்லாமே ఇన్సైడ్ మీకు ఏదేమే బయట ఉండదు. మీరు ఎలా మిషన్స్ వాళ్ళకి మిషన్స్ ఎలా మీకు కావాలంటే ఫస్ట్ డైరెక్టా వచ్చి இந்த కంపెనీకి వచ్చి చూడిండో విజిట్ చేయండో అంటావు. ఈ మిషన్ ఆయిల్ మిషన్, ఆయిల్ ఫిల్టర్ మిషన్ ఇది వాళ్ళకి ఏది మిషన్ కావాలంటారు మీరు డైరెక్టా రండి వచ్చి இந்த కంపెనీ వచ్చి విజిట్ చేస్తుండో. థ్యాంక్ యూ సో మచ్.